네, 여러분들 나팔스 목사의 자가축사 기도문을 따라하다 보면 악한 영이 드러나서 이를 갈거나 또는 하품을 하거나 또는 구역질을 하거나 발가락을 꼼지락거리거나 그런 다양한 증세가 일어날 수 있는데 여러분들 절대로 흔들리지 마시고 그냥 계속 진행하시면 됩니다. 왜냐하면 그런 다양한 증세들은 성령의 공격이 들어가서 악한 영이 힘들다는 티를 내는 거거든요. 하품을 하는 것은 악한 영이 성령의 공격에 의해서 너무 피곤하다. 네, 공격을 당해서 너무 피곤하다는 뜻이고요. 구역질을 하는 것은 내가 나가야 되나 또는 기침을 많이 할 수 있는데 내가 나가야 되나 라고 힘들어하는 것입니다. 그래서 여러분들 축사하면서 이런 증세가 나타나면 성령의 공격에 의해서 악령이 힘들어하는구나 하고 기뻐하시면서 계속 축사하시기 바랍니다.